హలో ఎవ్రీవన్, వెల్కమ్ టు సృష్టి కలెక్షన్స్. ఈరోజు అప్డేట్ వచ్చేసి వర్టికన్ సిల్క్లో స్ట్రైట్ కట్ టాప్స్ తీసుకొచ్చేసాను. చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్స్తో తీసుకొచ్చేసాను. ఒకసారి చూద్దాం రండి. నెక్ చూసుకున్నట్టయితే పికాక్ డిజైన్ తోటి ఎంబ్రాయిడర్ వర్క్ వచ్చేస్తుంది అండ్ 3/4 హ్యాండ్స్ వచ్చేసాయి అండ్ హ్యాండ్స్ కూడా ఎంబ్రాయిడర్ వర్క్ వచ్చేస్తుంది. టోటల్ కుర్తీ వచ్చేసి స్ట్రైట్ కట్లో ఉంటుంది అండ్ ఇందులో చాలా బ్యూటిఫుల్ కలర్స్ వచ్చేస్తాయి. ఈ కుర్తీస్ వచ్చేసి 450 రూపీస్ ప్రైస్ వస్తుంది అండ్ ఈ కుర్తీస్ కనుక మీకు నచ్చినట్టయితే నా నెంబర్కి వాట్సాప్ చేసి మీ ఆర్డర్ని బుక్ చేసుకోండి. నా నెంబర్ వచ్చేసి 8712901210. నియర్ బై ఉన్న వాళ్ళు స్టోర్ విజిట్ అవ్వండి. నా స్టోర్ లొకేషన్ వచ్చేసి మేడిపల్లి. ఈ కుర్తీస్ వచ్చేసి కాటన్లో వచ్చేస్తాయి అండ్ సేమ్ ప్రైస్లో ఉంటుంది. నెక్ డీటెయిల్ వచ్చేసి వీ నెక్తో ఉంటుంది అండ్ టోటల్ కుర్తీ కాటన్ లుక్తో ఉంటుంది. ఇది ఇంకో కాంబినేషన్. Thank you.